কাচ্চি ডাইনে ঝড় তুলেছে সিলেটে, এজন্য মনে হচ্ছে যে লণ্ডভণ্ড হয়ে যাচ্ছে সিলেট। আর ইখান ফারি দিলাইলে মনে হয় আর সাঁতার কাটিয়া ইউরোপ যাওয়া লাগতো না, কাচ্চি ডাইন খাইলেও যাওয়া যাইব, অলা একটা অবস্থা। আসলে 17, 18, 19, 3 দিন 30% ডিসকাউন্ট ছিল, শুভ উদ্বোধন হয়েছিল কাচ্চি ডাইন সিলেটে। আসলে মনে হচ্ছে সিলেটের বুকে একখানা ছোট্ট চট্টগ্রাম। আসলে যে কাচ্চি ডাইন খাওয়ার জন্য মানুষ কিন্তু বিভিন্ন জায়গায় যাইতা, আর এই কাচ্চি ডাইন সিলেট আওয়ার কারণে মানুষ কক্সবাজার আর যাওয়া লাগের না, চিটাগাং খুঁজা লাগের না, সিলেটের বুকু পাইরা। আমরা যদি আপনারারে জানাই, সিলেটের হুমায়ুন রশিদ চত্বরে বনফুল যে আছে, আপনারা অনেকে চিনেন, বনফুলের উপরেই কিন্তু কাচ্চি ডাইনের অবস্থান। আর অনেকে উনার বউরে লইয়া, জিএফরে লইয়া, আত্মীয় স্বজন অনেকরে লইয়া ঠেলাঠেলি করিয়া কিন্তু যাইরা। আর ই গরমর মাঝে কুন্তা মানরা না। আর আমরা উপরে যাইমু, সিরিয়াল দেখমু, ভিতরে কিতা চলের একটু দেখমু। ডিসকাউন্ট কিন্তু শেষ, তবু আছে ধাক্কা ধাক্কি। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ভাই। অবস্থা? আলহামদুলিল্লাহ ভালা। কিতা অবস্থা? ইখানো কিতা চলে? কাচ্চি ডাইনে তো ভাই সিলেট লণ্ডভণ্ড একবারে। ফার্স্টর দিন আমি আমার গার্লফ্রেন্ড লইয়া আইছি 11টার সময়, গেছি সন্ধ্যা বাদে, কুনু সুরত বাদে গার্লফ্রেন্ডে নিয়া হারে আছি, অলা অবস্থা। কিলা আছিল? সিরিয়াল ভাই একবারে ও বান পর্যন্ত অলা অবস্থা আছিল, কুনু সুরত আইছি। তার দাম দর কিলা একটু কইবা নি আমার ভাই? দাম দরর আর মাত মাতিয়া কিতা করতাম ভাই, আমি হামাইতাম পারছি না ভাই, লাস্ট মুহূর্তে আমি গেছি গিয়া আমার গার্লফ্রেন্ড লইয়া। আনা খাইয়া গেছি, সন্ধ্যা পর্যন্ত ওয়েট করছি, হামাইতাম পারছি না, অলা অবস্থা। বিরক্ত লাগি আর কি গেছি গি। কাচ্চি ডাইন আর জীবনে খাইছিলা নি? এখন তো আমরা সিলেট আইছি, অবশ্যই খাইমু। ও এখন আইছি, এখন তো দেখি আর ই তো 3 দিন একবারে লাইন আর লাইন আছিল, এখন তো মুটেও লাইন নাই, বুঝছইন নি? অলা অবস্থা। এখন গিয়া হামাইমু, হামাইয়া গিয়া কাচ্চি খাইমু। ভাই, কিতা কইবা ই কাচ্চি ডাইনরে লইয়া? কাচ্চি ডাইন আর কিতা কইতাম ভাই, ই যে ডাইন, মানে কাচ্চি ডাইন দেখিয়া আমি চিন্তা করি আমার বন্ধুন্তরে লইয়া আমি নিজে একটা কাচ্চি ডাইন খুলতাম। অবশ্যই। ঠিক আছে নি? মানে গার্লফ্রেন্ড লইয়া অত প্যারা ভাই, মানে ইতা লাইনর উপরে বইতে বইতে উবাইতে উবাইতে মানে আত পাও ছাড়ি দিছে। গত 2 দিন আইছি, আইয়া পাইছি না, আজকে দেখি আর আলহামদুলিল্লাহ লাইন কম আছে, আশা আছে আজকে খাওয়ার। দেখি তারপর থাকবো নি বুঝো? ইলা 2 দিন বেশ নাই ভাই, আর যাক গিয়া এক সপ্তাহ, এক সপ্তাহ পরে দেখবা যেন আর কিচ্ছু নাই। কাচ্চি ডাইন কিতা? কাচ্চি ডাইনর নামও এখন নাই। এখন বর্তমানে 2-3 দিন আছে, পরে দেখবা 2-3 দিন বাদে কাচ্চি ডাইনর নামও নাই, ঠিক আছে? কিতা বুঝো ভাই, ঠেলা সামলা যাইবো নে? খাইলাইছলাম ভাই, মনে অইছে জীবন থাকি 3 ঘন্টা গেছে গিয়া। আর সিলেটি তো ভাই বুঝরা, উচুকে বাঙালি। অত 4-5 দিন মনে করউক্কা, 4-5 দিন পরে ইনো কুত্তা একটাও মিলতো না, বুঝছইন নি? এখন যে ক্রাউড, এখন যে জিও, 4-5 দিন পরে আর কিচ্ছু মিলতো না। তবে তারার ব্যবসা লাইন শুভকামনা, সৎ পথে, সঠিক পথে, এমনকি তারার হালাল পুঁজি দিয়া ব্যবসা কররা, করউক। অবশ্যই শুভকামনা রইল। আমরা সিলেটো ফার্স্ট টাইম, সব আইবা, টেস্ট করবা, দেখবা। এখন ভাই, আমার বন্ধুন্তে যদি আমারে সাপোর্ট করইন ভাই, আমি বিয়ানীবাজার, এখন তো সিলেট একটা, আমি বিয়ানীবাজার কাচ্চি ডাইন একটা খুলতাম। খুলিলাও ভাই, খুলিলাও। ইনশাআল্লাহ ভাই, দুদিন বন্ধুন্তে সাপোর্ট দিবা নি? অবশ্যই, 100%। হায়রে ঠেলাঠেলি, হায়রে মজার কারখানা, হুরাই গেলে আর পাইতা না, অলা অবস্থা। কিতা ভাই, আপনে কিতা কইতা আছলা? ভাই, পরশু দিন মেঘ দিছে, মেঘর মাঝেও পর্যন্ত হামাইতাম পারছি না, অলা অবস্থা। বেটিন্তে কও আর পুতিন্তে কও, গুয়াইন্তে কও, ছাতি লইয়া উবাইরা কাচ্চি খাওয়ার লাগি। আর তারা ভাই বিশেষ করি বুঝছইন নি, লেডিস দেখিয়ারলে আরো বেশি তাড়াতাড়ি হারাইয়া দেয়। হারাইয়া দিলা। মানে লেডিস ফার্স্ট, সুবিধা আছে। ফার্স্ট অইলেও ভাই, মনে করউক্কা সবর তো সমান অধিকার। তারা বেটিন্তরে বাছিয়া হারাইলায়। আর ইনো আমরা 3 ঘন্টা 4 ঘন্টা উবা। আমরা কারণে আমরা চাইয়ার একটা কাচ্চি ডাইন বিয়ানীবাজার উদ্বোধন করতাম। শুভকামনা। তো যারা আমরার সাথে এখন আছইন, প্রাইম সিলেট সিলেটি চ্যানেলর সাথে থাকতা, আপনারা শেষ পর্যন্ত আপনারা মূল্যবান মতামত জানাইতা। সিলেট আসার পর কাচ্চি ডাইন খাইছইন নি, আপনারার কিলা লাগছে, এমনকি তারার যে সেবা সুবিধাগুলো আপনারা একটু অবশ্যই কমেন্টো জানাইবা। যারা সরাসরি আইছইন, আসলে সিলেট দেখা যাচ্ছে যে মনে মনে ভাবছিলাম যে না আসাই ভালো, কিন্তু ইতিমধ্যে দেখা যাচ্ছে যে আমাদের ফলোয়ার, প্রাইম সিলেট সিলেটি চ্যানেলের লাখো ফলোয়ার্সের অনেকের কিন্তু চাওয়া রয়েছে ইনবক্সে আসার পরও যে ভাই কাচ্চি ডাইনে কেন যাচ্ছেন না, আমরা তো দেখতে চাই আপনার মাধ্যমে। তো চলে আসলাম আমি নুমান, সাথে আছেন শাহেদ তালুকদার, সিলেটের হুমায়ুন রশিদ চত্বরে বনফুলের দ্বিতীয় তলায় কাচ্চি ডাইনের মানে যে প্রতিষ্ঠান সিলেটে উদ্বোধন হয়েছে, যে সিলেটের বুকে একখানা চিটাগাং বলছিলাম, আসলে এটাই কিন্তু আমরা উপরে যাওয়ার চেষ্টা করছি, এমনকি উপর থেকে সিরিয়াল যে আছে, যে সিরিয়ালে তরুণ তরুণীরা, সিলেটি ভাই বোনেরা, এমনকি অনেকে দূর দূরান্ত সহ বিয়ানীবাজার, মৌলভীবাজার, সিলেটের কোম্পানীগঞ্জ, গোয়াইনঘাট, জৈন্তাপুর সদর, কত জায়গা তনে আইছইন। একটু রিভিউ, আবার একটু রিভিউ দিয়া যাইবা নি? একটু রিভিউ দিয়া যান, একটু, একটু। আসলে আমরা কাচ্চি ডাইনের যে সুনাম শুনছি সিলেট, আমরা কিছু কাস্টমারের কাছ থেকে রিভিউ শুনবো। আর যারা আমরার লাখো দর্শক আছইন, আপনারা আমরার সাথে থাকবা। ভাইয়ারা কিছু কইবা নি? আসসালামু আলাইকুম। ধন্যবাদ ভাই, কিন্তু শুনলাম ছাড় আছে। ছাড় কিন্তু গতকালকে গেছে গি, 17, 18, 19। না, 19 তারিখ পর্যন্ত ছাড় আছে। আজকে 20 তারিখ। কিন্তু আজকে তারা তো 2 নম্বরে করিল আমরার লগে। কষ্ট কিতা ভাই? কষ্ট অইলো কি যে কাচ্চি ঠিক আছে, কিন্তু যারা নাম শুনছিলা নাম অইছে না। তারার ব্যবহার তারার আমরা আপনার অভিযোগ কিতা কইন আমরা অভিযোগ অইলো কি আজকে তো 210 টাকা থাকার কথা সবে কইলো, কিন্তু আজকে একটা ধরলো 590 টেকা, একটা ধরলো 200 টেকা। কিন্তু 290 টেকা ধরতো দুইওটা, 290 টেকা অইলে 600 টেকা, কিন্তু বিল রাখলো 870 টেকা। কারণ কিতা? আচ্ছা, আমরা তারার গেছে জানবো। ওইটা কমপ্লেন করিয়েন আপনারা। অবশ্যই। যারা আমরার সাথে আছইন, অনেকে তরুণ তরুণীরা, কিন্তু যারা কলেজ ভার্সিটি, যেমন কি সিলেটের বিভিন্ন প্রতিষ্ঠানে লেখাপড়া করেন অথবা এখান থেকে বিভিন্ন ধরনের চাকরি করেন, তারা আসছেন। তার পাশাপাশি অনেক ভাইয়ে ভাবি লইয়া আইছইন, চাচায় চাচি লইয়া আইছইন, দাদায় দাদি লইয়া আইছইন। তো আমরা কিন্তু সব সময় সিলেট আছি, কইছিলাম আইতাম না, না আইয়া আর পারলাম না। ওয়াও, কত মানুষর ঠেলাঠেলি। তো দেখউক্কা সবে, দেখছইন, দেখবা, মন্তব্য করছইন, করবা। যারা আইছইন অবশ্যই অবশ্যই আপনারা জানাইবা যে হুমায়ুন রশিদ চত্বরো যে কাচ্চি ডাইনিং, ইখানো আপনারা আইছইন নি। আমরা এক ভদ্রলোকর গেছে যাই। ভাই, একটু চাইবা নি আমরার দিকে? আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা অবস্থা? কাচ্চি ডাইনিং খাওয়া অইছে নি? জি না, আমরা এখনো পার্সেল নিরাম, খাওয়া অইছে না। পার্সেল নিরা? জি। কত সময় ধরি আছইন? আছি প্রায় 15-20 মিনিট। ডিসকাউন্ট যে শেষ জানইন নি? এটা জানি না, এখনো জানছি না। ডিসকাউন্ট 17, 18, 19, 3 দিন আছিল, এখন মনে হয় সম্ভবত ফুল বিল দেওয়া লাগবে। হ্যাঁ, 290 টাকা। অর্ডার করছইন? জি, তিনটা অর্ডার করছি। আর ভাই, এরা গেছেন হালকা জানিলে, ভাই, কিতা এখন ডিসকাউন্ট আছে নি কোনটা? ডিসকাউন্ট শেষ। ভাই, এরা কইরা ডিসকাউন্ট শেষ। এখন কিন্তু আপনারা আইলে অবশ্যই, অবশ্যই, ধন্যবাদ ভাই। তো যারা আমরার সাথে আছইন, সিরিয়ালো কিন্তু মানুষজন এখন আছইন, সিলেটি ভাই বোনেরা বিভিন্ন জায়গা তনে আসলে যারা বিভিন্ন পৌর, উপজেলা, ইউনিয়ন, বিভিন্ন জায়গায় থাকেন, এমনকি সিলেটে বসবাস করছেন, তারাও কিন্তু আসছেন। আমরা একটু একটু করি ভিতরে যাইমু। যদি সিরিয়ালো যারা আসছইন আর হাতিয়া ইউরোপ যাওয়া লাগতো নায়, মনে হয় ওখান গেলে গিয়েও ভিজিট ভিসা পাওয়া যাইবো, আর এমনেও যাওয়া যাইবো, ওলাও লাগে। তো সব সাথে থাকবা। ভাই, কিতা, কত সময় ধরি ভাই আছইন? মাত্র 10 মিনিট অইলো। 10 মিনিট? 10 মিনিট। বেশ সময় নাই। না। তাই দিবা। আসলে উদ্বোধনের পরে যে অবস্থা ছিল, বর্তমানে কিন্তু সেই অবস্থা নেই। সামির ভাই, ধন্যবাদ। ওয়ালাইকুম সালাম। অনুপ দাস, ধন্যবাদ জানাইরাম। যারা আমরার সাথে আছইন, অবশ্যই অবশ্যই সাথে থাকতা, আর আপনারা মূল্যবান মতামত আমরারে অবশ্যই জানাইয়া দিলাইতা। যারা আমরার সাথে আছইন বিভিন্ন জায়গা তনে দেখরা, আপনারা আইছইন নি, একটু রিভিউ কমেন্ট আমরারে জানাইতা পারইন অবশ্যই। অনেক আছইন কিন্তু রিপন ভাই, প্রত্যেকের কমেন্ট আমরা পরে পড়মু, এর আগে সিরিয়াল একটু দেখাইমু। যদি ভিতরে যাওয়া যাইবো নি ভাই? আচ্ছা, ভিতরে যদি যাওয়া না যায়, বারায় তনে থুড়া দেখিলাই রে ভাই, আমরা বিভিন্ন সময় বিভিন্ন জিনিস তুলিয়া ধরি। আচ্ছা, লাইনও দেখাইলাই ভাই। আসলে তারার 2-3 দিন পরে মনে হয় তেল অই গেছে, যার কারণে কিন্তু ভিতরে যাইবার দিরা না। আর আমরা হাছা মাততে কিন্তু কোনো সময় কিতা কই না, বিভিন্ন হালাল প্রতিষ্ঠান, তবে সিরিয়ালো অনেক মানুষ আছইন যারা অপেক্ষা কররা, আজকে গরম কম আছে, আর নাই গরমে, ই গরম সামলাইল অনেকে। ভাই, আগর জন নে মাতাইলে, ভাই, একটু চাইবা নি আপনে? আসসালামু আলাইকুম ভাই। আসলে খাবার জিনিস, সুস্বাদু খাবার কিনতা খাইতা, কত সময় ধরি আছইন লাইনো? লাইনো তো আছি বাক্কা সময় ধরি, 15-20 মিনিট। আসল কথা অইলো গিয়া, আমরার সিলেটি মানুষ অইলো বুঝন রসিক মানুষ। এখন যেন যে একটা হুনে, ইগু যতক্ষণ তো ভাইরাল করছে না, তখন তার শান্তি নাই। তো ই জিনিসটা কিন্তু যদি ফ্রি অইতো, তে এক কথা আছে, কিন্তু টেকা দিয়া খাওয়া লাগে, লাইনো ধরিয়া খাওয়া লাগে। তা আমরা বাঙালি ইস্যু ঠেলায় সব বলিলাই, কতদিন পরে নু আরো কিছু আইলে ওটা বলিলিমু। অত এইভাবে চলে। দেখউক্কা, কিছুদিন আগে আমরার দা ডিনার একটা নাম আছিল, ফেসবুকো হামাইল গেছে না দা ডিনারর লাগি। কিন্তু এখন কই গেছে? এখন তো বর্তমানে আবার নামগন্ধ নাই, আছইন জাগাত কোনো মানুষ নাই, গেলে গিয়া দেখা যায় যে তারা মশা মাররা। তবে তারার প্রতি আমরা অনুরোধ, তারা যেন মানে যারা ইখানো আইন, তারা সঠিক সেবা দেইন, এমনকি সঠিক খাবারটা দিতা পারইন। জি, জি। কারণ মানুষ শুনিয়া আইছে, কারণ সিলেটের বুকে একখানটা চট্টগ্রাম আমরা কইছিলাম, কারণ মানুষজন জানিয়া তারা সুস্বাদু খাবার শুনিয়া আইছইন, তারা যেন সঠিক সেবা দিতা পারইন, আমরা সেই আশা, সেই প্রত্যাশা রাখি। আমরা সবসময় কিন্তু মানুষর উন্নতি চাই, হালাল ব্যবসা, সৎ ব্যবসা, তারা ভালা থাকুক, এমনকি যে যারা খাবারর সামর্থ্য আছে, নিতা পারইন পার্সেল করি, অবশ্যই আইবা, দেখবা, নিবা। আর একটু হামাই যাইবা ভিতরে। হালকা দেখাইলাম, ভিতরের পরিবেশ হালকা দেখাইলাম। অনেকে কিন্তু খাবার পাইলিছইন, অনেকে খাবার পাইবা। ওই অইলো অবস্থা। শফিকুল ইসলাম ভাই, ভাই আমি আছি বা বড় ভাই মৌলভীবাজার থেকে। ভাই পারো যদি একবার আইও, দেখিয়া যাইও কি। ভাই আমরা একটু বারোই যাই, সিরিয়াল দেখাই, আর ভিতর কিতাও দেখাইতাম। ভিতরে কিন্তু সবাই খাইরা, আর এখানে নারী পুরুষ অনেকে আছইন, তারা ফেস আর না দেখানি এটাও ভালা। আমরা একটু বারোই যাইমু, বারোই বারোই একবারে নিচে যাইমু, গিয়া অবস্থান জানাইয়া হয়তো বিদায় নিমু। যে যে জায়গা তনে আছইন, এক একটা কমেন্ট করি লাগবা, আপনারা আইছইন নি না আইতা, আপনারা জানাইলিবা। ও, কত মানুষ যুক্ত অইছইন। জামির ভাই কোন জায়গা তনে? ভাই লন্ডন থাকি আফসোসও করউক্কা, সিলেটর ইতা খাওয়া অইতো নায়, আর তারার তেল গজাই গেছে ভাই, আর হামাইবারও দিতা নায়। তো ঠেলা আর সরাসরি লাইভে আমরা কিন্তু সবসময় আপনাদের সাথে আছি। পূর্বের তুলনায় সিলেটের বিভিন্ন জায়গায়, সিলেটের বাম্পার আবহাওয়া কই কইলেও আমরারে পাইরা, ইয়াসমিন চৌধুরী কইলেও আমরারে পাইরা। আর সব সময় কিন্তু আমরা আপনারার সাথে সিলেটের আনাচে কানাচে, অলিতে গলিতে, তরুণ তরুণীরা যেতা করইন, সবটা তুলিয়া ধরি। আর সত্য নিউজের জন্য বিনোদন, খেলার রেক সহ বিভিন্ন ধরনের নিউজ অবশ্যই আমরার গেছে পাইবা। ভাই গো, কিতা অবস্থা? আইলাম ভাই, আমরা আমি দেখাইয়ার না, আপনি একটু ট্রাই করবার লাগি, খাইয়া দেখতাম কিলান। নয়া যখন আইছি, অবশ্যই দেখতা, অবশ্যই। জি, খাইয়া দেখি কিলান অবস্থা। আমরাও চাই আপনি দেখতা। আর কিতা খবর? মাততা পারইন নি? না। বয়স কত বাচ্চা? 1 বছর 2 মাস। কয়জন আইছইন আপনার পরিবার লইয়া? আমরা পাঁচ ছয়জন আইছি মোট। আচ্ছা, শুভকামনা ভাই, যাতে ভালা মতে খাইয়া যাইতা পারইন, পেটো কুনু সমস্যা অয় না, অউ প্রত্যাশা রাখিয়ার। যেরা নতুন যুক্ত অইছইন, আমরা আসলে মাইক্রোফোনের লাইনটা ফাড়া পড়ি গেছে বিধায় খুলি গেছে, যদি কিচ্ছু আপনারা কই দিবা। ইনো আইয়া থুড়া কষ্ট লাগি গেছে, ভিতরে হামাইবার দিছইন না। আর আসলে ভিতরে যে ভিড়, আর দেখা যাউক ই ভিড় যেন ঝড় আছে, ঝড় তনে তুফান অইয়া যেন একবারে কুনু ধরনের সাইক্লোন ভূমিকম্প না অয়, সুন্দর মতো যেন তারা ই সেবা দিতা পারইন। আর না জনগণে কিন্তু ইস্যু খুঁজে, আরক ইস্যুতে আবার তারারে লামাইলিবো, যে ইস্যুতে তারারে তুলছে। ভাই, একটু আমরা নিচে যাই গিয়া, সিঁড়ি দেখাইয়া আমরা নিচে যাইমু গি। ভাই, যদি যাইন গি সাইডে যাইন গি, দেখানি অইতো নায়। খাওয়াত আইছইন বা ভাই, ভালা কাজো আইছইন। আসলে পেট ভরতো খাইতায়, তবে 400-500 টেকার খাবার। আর ইখানো কিন্তু শুধু যে কাচ্চি ডাইন তা নায়, তারার অনেক আরো কিছু আইটেম আছে, 500, 700, 800, 900 ইলাও আছে। তো আসলে একটা সুবিধা অইলো যে চট্টগ্রাম, ঢাকা, রংপুর বিভিন্ন জায়গা গিয়া আপনে উন্নত খাবার খাইতা, ই খাবারটা সিলেট পাইরা। তো সিলেট যেন তারা সঠিক সেবা, এমনকি কাচ্চি ডাইন সহ বিভিন্ন ধরনের খাবারের যতগুলো আইটেম দেওয়া দরকার, অতগুলো আইটেম যেন তারা দিয়া মানুষের সঠিক সেবা দেন, এমনকি মানুষের কোনো ধরনের কমপ্লেন যেন না থাকে, মানুষের কোনো অভিযোগ যেন না থাকে, এমনকি মানুষজন যেন কোনো ধরনের কষ্ট পাইয়া ইখান তনে না যাইন, আমরা সেই প্রত্যাশা তারার গেছে রাখমু। আমরা লাইভটা যদি তারা কেউ শুনইন, মানে কাচ্চি ডাইনের সিলেটের যে প্রতিষ্ঠান, এরা কেউ যদি থাকইন, আমরা লাইভও বা পরবর্তীতেও যদি শুনইন, অনুরোধ করমু আপনারা সঠিক সেবা, এমনকি কাচ্চি ডাইনের গুণগত মান ধরি রাখবা। ভাই, কিতা হালকা কইয়া যাও রে বা, খাই। ভাই, কিতা খবর? 3 দিন ধরি আইছি, বুঝছো নি? 3 দিন ঘুরে আইজকু আইছি। আইজকু ইয়া ভাই, ওখানো সিরিয়াল পাইরাম না, ও দরকার। ভাই, আমরা মুখে আছো। বুঝছো নি? নাই, সিরিয়াল নাই। আইজকু বাক্কা দিন ধরি আইছি। গত 17 তারিখ থাকি খোলা অইছে না নি? জি, জি। 17 তারিখ থাকি খোলা অইছে, 17 তারিখ থাকি খোলা অওয়ার থাকি আইজ পর্যন্ত 17, 18, 19, 3 দিন গেছে কি? 3 দিন গেছে কি? এর বাদে আইজকু আইছি, আইজকু ইয়া পাইরাম, ও দো সিরিয়াল ভাই। ও দো কিলা সিরিয়াল। মানে, অপেক্ষা করলে সিরিয়াল আরো করে যাইবা। ও ভাই, আর ইনো খাইতাম না তো, যাইরাম গিয়া আরো। ইনো আর খাইতাম না তো। কাচ্চি ডাইন তার ই নাম ধরিয়া রাখতো পারবো নি সিলেট, কিতা মনে করইন আপনে? রাখতো পারবো না নি ভাই, দেখউক্কা কিলা অবস্থা। মানে তারা ই নাম ধরিয়া রাখতো অইলে তো সঠিক পুরা, পুরা পারবো, পুরা পারবো ভাই, কুনু অসুবিধা নাই, পুরা পারবো তারা। আসলে অনেকের অনেক মতামত, কমেন্ট একটু পড়মু, কমেন্ট পড়লে হয়তো আপনারা একটু খুশি অইবা। দর্শক, আমরার সাথে যারা যুক্ত আছইন, আর একটু কমেন্ট পড়ার সুযোগ দেউক্কা। তাজউদ্দিন ভাই, কয়দিন পর এমনিতেই ঝামেলা কমে যাবে, তখন আইয়া আইমু, দেখা হবে। জিও ভাই, কয়দিন পরে আইবা, অবশ্যই দেখা অইবো। কিতা অবস্থা ভাই? ভাই, আলহামদুলিল্লাহ ভালা ভাই। লাইন ধরতে ধরতে ভাই জীবন শেষ ভাই। হালকা, হালকা আগুয়াইয়া কও রে ভাই। লাইন ধরতে ধরতে ভাই জীবন শেষ ভাই। প্রায় কয়দিন ধরি লাইন ধররা? 2 দিন ধরে লাইন ধরিয়া ভাই, এখনো কুনু চান্স নাই ভাই। দেখা যাক। না, না, কিতা খবর? দেখা যাক পরবর্তীতে কিতা হয় ভাই। দেখি কুনু সিরিয়াল পাইনি ভাই। কোনটা কইয়া যাও, এটা রিভিউ দিবা নি, খাইছইন নি? জি না ভাই, এখনো সুযোগ পাইছি না। খাওয়া অইছে না এখনো? জি না ভাই, দেখি সিরিয়ালে গিয়া যে ঢুকতাম পারি। একলা নি না লগে আর কেউ আছে? না, একলাউ ভাই। আসলে অনেকে কিন্তু সিরিয়াল ধরিয়া অপেক্ষা কররা, কেউ বা দেখরা যে সিরিয়াল কমলে তখন তারা যাইবা। যারা আমরার সাথে আছইন, কিতা অবস্থা ভাই, খাইলিছইন নি? ভাই, কই না, কই আমি কেন পয়সা দি না ফিরি ভাই? ভাই, টেকা দিয়া? না ভাই, লাইন ধরিয়া, টেকা দিয়া লাইন ধরিয়া খাওয়াত নাই ভাই, আল্লাহ মাফ করো। ভাই, পয়সা দি খাইমু, আরামে খাইমু, এসি তলে বইয়া খাইমু। বিড়ি খাইতাম, সিন্নি খাইতাম, তাই না ঠিক আছে, বাবা, লাইন ধরিয়া খাই। হাতরিয়া ইউরোপ গেলে, বর্ডার ক্রস করলে নিজর জীবন বদলি যায়, আর ই খাবার খাইলে রাখো, খালে কিন্তু কম পয়সায় যাই না নি, তে হাতরিয়া যাইমু, আর টেকা দি গেলে বিমানে যাইমু। ঠিক আছে, ঠিক আছে। বুঝছেন নি? কাচ্চি ডাইন আর সিলেট নাই। হ্যাঁ? চাইন চাইরা ইনো লাইন ধরিয়া, টেকা ব্যয় করিয়া, গরম খাইয়া, ই কাচ্চি ডাইন খাওয়ার মতো দরকার নাই। সিরিয়াল কমলে তাইন কয়দিন পরে খাইবা, সিরিয়াল কমুক। যদি আল্লাহ বাঁচায়, চেয়ারো বইয়া তাইন খাইয়া। যদি আল্লাহ বাঁচাইন না ভাই, নাই নি? তে তুমি চেয়ারো বইয়া খাইতে হয়, তে খাইমু ভাই, ইতার শখ অইছে না ভাই। অবশ্য চেয়ারো বইয়া খাইবা, তবে সিরিয়াল তো না হামাইবা। না ভাই, আমার দরকার নাই ভাই, ইতা খানির দরকার নাই। পয়সা দিয়ে, নিজের কামর পয়সা দিয়ে খাইমু, আর মাঝে উবাইমু। এটা তারার কোনো দোষ নাই, আমরা পাবলিক যে, আমরা যে বাঙালি আবেগপ্রবণ হই যাই। আর বেশি আবেগ খুব বেশি খাওয়ার একটা ইমেজ আছে, তারা বালা খানি খাইতে চায়। লাগে, লাগে, লাগে। সিলেটি কিন্তু অতিথি পরায়ণ সব সময়। এরা 30% ডিসকাউন্ট শুনিয়া তো অবস্থা কাহিল। ডিসকাউন্ট শেষ। ও, ডিসকাউন্ট শেষ। এখনো লাইন ধররা। যাই হোক, আমরা ঠান্ডা হোক, আমরা আইমু ইনশাআল্লাহ। শুভকামনা। ও, শুভকামনা, তারা ব্যবসা ভালো চলে। তো ভাই, একটু উপরে যাইমু, উপরে তনে আমরা কিন্তু উপর দেখাইমু। যারা আমরার সাথে আছইন ভাই, অনো যাউক্কা গি। শাহেদ ভাই, অনো, অনো। যারা আমরার সাথে আছইন, প্রত্যেক সাথে থাকবা। আমরা কিন্তু আপনারারে সব সময় বিভিন্ন জায়গা তনে বিভিন্ন কিছু তুলিয়া ধরি। তো বিভিন্ন প্রতিষ্ঠানের চাকরিজীবীরা যারা কিন্তু কাচ্চি ডাইনের স্বাদ বুঝেন বা কাচ্চি ডাইন কি জিনিস বুঝেন, তারাও আসছেন। কেউ বা শোনার জন্য, কেউ বা দেখার জন্য, কেউ বা ছবি তুলার লাগি। অউলা অইলো অবস্থা। কেউ সেলফি তুলিয়াও যাইরা গিয়া আর খাওয়া অর না, আর কেউ তে আর খাইয়াও যাইরা, কেউ সিরিয়ালও অপেক্ষা করতে করতে সময় শেষ, ডিউটি আইয়র, তাইনও যাইরা গি। কিতা খবর চাচা, পাইছইন নি আপনে? একটু আমরারে রিভিউ দিয়া যাইবা বড় ভাই। হ্যাঁ? অবশ্যই রিভিউ দিয়া যাইবা। ও, আইছি তো পুয়াপুড়িন্তে খাইতো, বুঝছো নি? জি। অখন পাইছি না তো আবো, পাঠাইছি মানুষ। মানুষ পাঠাইছি। লাইনো। পার্সেল নিতা? পার্সেল। এখন কিতা ডিসকাউন্ট আছে না ডিসকাউন্ট শেষ জানেন নি? ডিসকাউন্ট তো জানি না আছে কি নাই, আমরা আলে নেওয়ার লাগিও আইছি আর কি। বাচ্চাইন্তর লাগি নিতা অবশ্যই তারা অনলাইনো দেখছে, এর জন্য আপনার কাছে আবদার রাখছে। তবে আপনে আপনার জীবনো কাচ্চি ডাইন খাইছইন নি? যেমন আমি কাচ্চি ডাইন খাইছি না। তো আপনার মতামত? আমি খাইছি, চিটাং খাইছি, বালাউ তারার। স্বাদ কিলা? বালা, বালা। বালা। খুব উন্নত মানর। সিলেটরটা আজকে দেখলে কইতা পারবা যে চিটাগাঙ্গেরটা ঠিক আছে কিনা? আমি তো খাইছি, আমার অভিজ্ঞতা আছে। খাওয়ার পরে কইতা পারবা। ধন্যবাদ। বাড়ি কোন জায়গাত আপনার? মেজর টিলা। মেজর টিলা। আমার মেজর টিলার বড় ভাইয়ে জানাইছইন যে চিটাগাঙ্গর কাচ্চি ডাইন খাইছইন, তবে সিলেটরটা খাওয়ার পরে তাইন অবশ্যই রিভিউ দিতা পারবা বা বুঝবা যে চিটাগাঙ্গের যে কাচ্চি ডাইন, সিলেট সেই কাচ্চি ডাইন আছে কিনা। তবে যারা আমরার সাথে বিভিন্ন জায়গা তনে আছইন, একটু কমেন্ট পড়ি চাইন ভাইয়াইন, কষ্ট করিয়া যারা কমেন্ট করা, হাসান হাবিব কোন জায়গায় ভাই? ছোট ভাই, যে কইতাম নি জায়গা, হুমায়ুন রশিদ চত্বর, সিলেট, সিলেট সিটি কর্পোরেশনর ভিতরে। তাজউদ্দিন ভাই, ভাই হুমায়ুন রশিদ চত্বর, কাচ্চি ডাইন দেখরা নি লেখা ভাই, যেলা লেখা অলা মানুষরও ঠেলা। কামাল চৌধুরী ভাই, এমডি কামাল চৌধুরী ভাই, ডিসকাউন্ট শেষ, মাসি মারা শুরু পরে। না ভাই, তারা আমরা চাই না যে কেউ হালাল পুঁজি দিয়া ব্যবসা করুক, পরবর্তীতে মাসি মারুক, ইটা আমরা কুনু সময় চাই না। তবে তারার ব্যবহারে আরো সংযুক্ত আমরা চাই, কারণ আমরা চাইছিলাম যে তারার সেবা, তারার প্রতিষ্ঠান আমরা কিছুটা দেখাইমু, মানুষরে জানাইমু। তবে তারা ভিতরে যেতে দেননি, জানি না কোন কারণে। তবে হয়তো তাদের কোনো বিশেষ কারণ রয়েছে যে কারণে ভিতরে যেতে দেননি। তবে আমি আমার দর্শকরে কইমু, কাচ্চি ডাইন মানে ইলা আদিগিলা কুন্তা নায় যে মা বাপর মানিব্যাগ তনে টেকা চুরি করি লইয়া আওয়া লাগবো বা কষ্ট অর্জিত টেকা দি খাওয়াও লাগবো। আপনার যদি সামর্থ্য বালা থাকে বা যারার অবস্থা বালা আছে, যারারে আল্লায় অনেক দিছে, তারা কিন্তু অবশ্যই আইতা পারইন সিলেটের হুমায়ুন রশিদ চত্বরে কাচ্চি ডাইনের এই প্রতিষ্ঠান। আর যে আওয়াও লাগবো, না আইলেও অইতো নায়, বাহানা ধরা লাগবো পিতা মাতার গেছে, ভাইর গেছে, বন্ধুর গেছে, তা কিন্তু ঠিক নায়। অবশ্যই যারার অবস্থা বালা, আপনারা আইবা, দেখবা। চিটাগাং যারা খাইছইন, তারাও রিভিউ দিতা পারবা। যারা আমরার সাথে এখনো আছইন, আরহাম নাইম ভাই, আপনে খাইলেন তুরা? না ভাই, আপনারা আউক্কা, একলগে খাইমুনে। যারা আমরার লগে আছইন, এমডি মঞ্জুরুল ইসলাম, মানে টেকা দিয়া লাইন ধরতাম কিসর লাগিন ভাই কইরা, ভাই কিতা করবা, মানুষ বেশি, এর লাগিন লাইন ধরা লাগে। মিজান রহমান শেষ, কিতা শেষ ভাই, আপনে শেষ নি? না, ইখানোর কাম শেষ, একটু জানাইবা। আসলে একটা কথা হাছা, প্রতিষ্ঠান আপনে যদি আপনার পুঁজি খাটাইয়া যে কুনু ব্যবসা করইন, বড় ব্যবসা করইন, অবশ্যই আপনে চলতা পারবা, ইটা স্বাভাবিক। আরো একটু কমেন্ট যদি পড়ি, প্রত্যেকে কমেন্ট করউক্কা। আব্দুল্লাহ আল ফাহিম, ধন্যবাদ। ইমরান ভাই, কাল সন্ধ্যার সময় এক সিএনজিতে বন্দরবাজার যাওয়ার পথে তিনজন, কিতা জানি ভাই, বড় কমেন্ট। আবার প্রত্যেকে কমেন্ট করউক্কা, প্রত্যেকে কমেন্ট করউক্কা। শেষমেশ আমরার সাথে থাকউক্কা। আমরা দেখতাম পারি আর যে সিলেটি চ্যানেলর শত শত দর্শক বিভিন্ন দেশ তনে দেখরা, বাংলাদেশর বিভিন্ন জায়গা তনে দেখরা। আমরার সাথে কিন্তু টেকনাফ তনে তেতুলিয়া, রূপসা তনে পাথুরিয়া, বাংলার বিভিন্ন প্রান্তর মানুষজন আছইন, ভাই বইনেরা, মায়ার ভাই বইনেরা, আমরার ফলোয়ার্স, আর বিদেশি রেমিটেন্স যোদ্ধা ভাইয়েরা বিশ্বের বিভিন্ন দেশ তনে তো আমরারে অবশ্যই, অবশ্যই দেখইন। সিরিয়াল দেখউক্কা, মতামত আপনারার অবশ্যই জানাউক্কা। দেখি, আফা কিতা কাচ্চি ডাইনো যাইতা? আফা কিতা কাচ্চি ডাইনো যাইতা নি? আফায় মাততা নায়। তো আসলে আমরার সাথে যারা স্বইচ্ছায় কাচ্চি ডাইন লইয়া সেলফি দিরা। কিতা অবস্থা ভাই? কাচ্চি ডাইন লইয়া সেলফি দিরায়নু? না ভাই, ও না কররা। আসলে একটা কথা বাস্তব, যে ব্যবসা প্রতিষ্ঠান সবার আল্লাহ তাআলা ভালো রাখুক, এমনকি সৎ পথে রাখুক, সঠিক পথেই রাখুক। কাচ্চি ডাইন এই প্রতিষ্ঠানটি, চট্টগ্রামের এই প্রতিষ্ঠানটি সিলেটে আসার পর 17ই সেপ্টেম্বর শুভ উদ্বোধন হয়। উদ্বোধনের দিন থেকে, অর্থাৎ 17ই সেপ্টেম্বর, 18 সেপ্টেম্বর, 19 সেপ্টেম্বর, এই 3 দিন 30% ডিসকাউন্ট ছিল, অর্থাৎ 100 টাকার মধ্যে 70 টাকা দেওয়া লাগবো, 30 টাকা দেওয়া লাগতো না। ও কথা বুঝা যায়, 30% ডিসকাউন্ট। যে প্রোডাক্ট আপনে 400 টাকার খাইবা, 120 টাকা দেওয়া লাগতো না, 380 দেওয়া লাগবো, ওলা বিষয়টা। 30% ডিসকাউন্ট 3 দিন আছিল। ই 3 দিন এমন সিরিয়াল, ভাই দেখউক্কা, বাঁশ বান্ধিয়া যে তারা দিছলা, হালকা লিয়াও। তারা ওই যে বাঁশ বান্ধিয়া রাখছলা, যাতে ভিতরে দি কেউ যাইতা পারইন না, বাইরে দিয়া যে ফুটপাত আছে বা ড্রেনের উপরে যে ফুটপাত, এই ফুটপাতও সিরিয়াল আছিল এক 200 হাত অইবো। এরপরে অনেকে করতনে রাগ করিয়া গেছইন গিয়া, কেনে পাইলাম না, কেনে খাইলাম না, তে গরম লাগের বা অনেকের কিন্তু ডিউটির সময় অইগেছে, সময় যারগি, তারা কিন্তু গেছইন গিয়া। আর যারা আইছইন খাইয়াউ যাওয়া লাগবো, এরা কিন্তু রাইত 3টা, 4টা, 5টা অইলেও খাইয়া গেছইন। ওটা অইলেও মানে আমরার জানা মতো তথ্য। এমডি জসিমউদ্দিন ভাই, ঝামেলা শেষ অইলে ইনশাল্লাহ, মানে ঝামেলা শেষ অইলে আমার ভাই আইবা। সাইদ চৌধুরী, আবু সাইদ চৌধুরী, মানে আখাইনা অকল বুঝা যার জীবনে খাইছইন না। আসলে ভাই, আমরা সিলেটি সবসময় অতিথি পরায়ণ বা সুস্বাদু খাবার পছন্দ করি, কিন্তু সিলেট যেগুলো খাবার নাই, রাজধানী ঢাকাতে আছে, চট্টগ্রাম, কক্সবাজার, বিভিন্ন জায়গাত আছে, ও খাবার লাইন আমরা কিন্তু অপেক্ষা করি। কামাল চৌধুরী ভাই, রেস্টুরেন্টের ব্যবস্থা, মানে রেস্টুরেন্টের ব্যবসা সৎ খুব কম ভাই, কইরা কি। তো আমরা আশা করমু ভাই, তারা সৎ ব্যবসা করুক, সঠিক পথে চলুক। অনেক মানুষ আমরার লগে যুক্ত অইছইন ভাই। মিজান রহমান ভাই, তুমি খাইছো নি? না ভাই, আমি খাইছি না, তবে আপনারা খাইলে অবশ্যই পরবর্তীতে খাইমুনে ভাই, আপনারা খাওয়ার পরে রিভিউ দিবা। দেখরানি সিরিয়াল, দেখরানি, দেখরানি, ওই দেখো সিরিয়াল, মানে ইনো উবাইয়া খাওয়া নায়, গেইট খুলিয়া দিবা, দুইজন তিনজন অইয়া হামাইবা, বইয়া খাইবা, অর্থাৎ খাইয়া যদি হেরা বারইন ছবি উবি তুলিয়া বাদে এরা হামাইবা, আর যদি এরা ছবি তুলাত আরো একটু লেট করিলাইন, তে আপনে লাইনোউ থাকা লাগবো। অনেক, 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 অনেক আছইন, অনেক আছইন। আর টিকটকার অকল তো আর একবার আইয়া যাওয়া লাগবো মনে হয়। অনেকে আইয়া গেছইন গিয়া, আর অনেকে আইবা। আর বাম্পার আফা উদ্বোধনীর 2 নম্বর দিন তাইন আইছইন। আমরার সিলেটের রুমানা আফরিন আফা, যিনি কিন্তু পরিচিত মুখ সিলেটর লাগিন। মোহাম্মদ মঞ্জুর ভাই তে কইরা, ভাই, দাম কিলা? আসলে ভাই, আপনে আইবা, এখানো কিন্তু কাচ্চি ডাইন সহ বিভিন্ন ধরনের আইটেম আছে। ভাই, কিতা কাচ্চি ডাইন খাইছইন নি? খাইছি, দাম জানেন নি? দাম জানি। একটু সামনে আউক্কা ভাই, আমরা দর্শকে দাম জানতে চাই। তে দাম কইলাউক্কা, দাম কইলাউক্কা, করতে নি। দাম 500 টাকার নিচে নাই, 500, 350 টাকা থাকি 500 টাকার ভিতরে। মানে 350 টাকা থেকে 500-র ভিতরে। 500-র ভিতরে অইব। তো এখন তো আরো দাম বাড়িছে, এক ভাইয়ে কইলা তো, মানে আগর যে ডিসকাউন্ট আছিল, এখন ডিসকাউন্ট নাই। এখন তারা যেলা ইচ্ছা অলা দাম ধরিয়া রাখের, বিল যেলা ধরে। শাহ মোহাম্মদ ভাই কইরা, কাচ্চি না খাই এক ধাপ পিছে গেলাম। না ভাই, পিছানোর কুন্তা নাই, আপনে আইয়া খাইয়া যাইবা। রুহি আক্তার আফায়, মাশাআল্লাহ ভাই, ধন্যবাদ আফা, আপনেও আইবা। যারা আইছইন না আইবা। আবু সাইদ চৌধুরী, মনে কিছু নিবেন না ভাই, না ভাই, ইলা কিচ্ছু নাই। আবু সাইদ চৌধুরী, বাঙালি ভাইরাল, মানে বাঙালি ভাইরাল জিনিসটা বেশি বুঝে, ফসা অউক আর বালা অউক, অউ কথা ভাই বুঝে তাইরা। তবে কাচ্চি ডাইন ভাই জিনিসটা কিন্তু খারাপ নায়। মানে আমরা যে প্রথমে কইছি যে সিলেটের বুকে একখানা ছোট্ট চট্টগ্রাম, অর্থাৎ চট্টগ্রামের কাচ্চি ডাইন যখন সিলেটে হুমায়ুন রশিদ চত্বরে বনফুলের উপরে তাদের অবস্থান, এই অইলো অবস্থান তারার। ই জায়গাত তারা অবশ্যই বালা মানের একটা খাবার লইয়া সিলেট আইছইন, তারারে সুস্বাগতম। তবে আমরা যে হারে ভিড় লইছি, মানুষজন কিন্তু অনেকে না খাইয়া যারগি, তবে আশা করা যায় পরবর্তীতে এই ভিড় কমবো, এমনকি মানুষজন সঠিক সেবা, সঠিক সুবিধা পাইবো। আর যারা কাচ্চি ডাইনের ভিতরে যারা সেবা দিচ্ছেন, তাদের কাছে অনুরোধ, আপনারা সঠিক সেবা দিয়ে যান মানুষকে, যেন যারা খেতে আসে তারা যেন সঠিকভাবে খেতে পারে। সাইদুর রহমান ভাই, নাম না শুনেই গেলাম, খাওয়া অইব নি জানি কি, নাম শুনেই গেলাম, খাওয়া অইব কিনা জানি না। মানে ভাই, নাম হুনিয়া আইছইন, খাওয়া অইব কিনা, খাইবা ভাই, মনে হয় আপনে লাইনো আছইন বুঝিয়ার। সাদিকুর রহমান ভাই, নিজের বিগ ভাই, কিতা ছবি নিছইন না কিতা বা ভাই? একটু জানাইবা ভাই, কাচ্চি ডাইন দুইটা দেখাও রে বা ভাই। যেরা সিলেটি চ্যানেলো আছইন, একবার প্রাইম সিলেট দেখিয়া আউক্কা, যেরা প্রাইম সিলেটো আছইন, একবার সিলেটি চ্যানেল দেখিয়া আউক্কা। দুনু প্রতিষ্ঠান কিন্তু আমার, আপনারা অবশ্যই নোমান ভাইরে পাইবা, এমনকি আপনারা রিভিউ খাওয়ার পরে জানাইবা। প্রত্যেকে কমেন্ট করুক্কা। কামাল চৌধুরী ভাই, ভাই আমার গলার কণ্ঠ বা সুর কিনতা চাইরা ভাই, অবশ্যই কিনবা, সিলেট আইও। যেরা আইবা সিলেট, যে কেউ যদি আইন, প্রাইম সিলেট, সিলেটি চ্যানেলর ইনবক্সো নাম্বার দিলে অবশ্যই আমার শুভাকাঙ্ক্ষী ভাই বন্ধু ফলোয়ার যারা আছইন দেখা অইব। ওই দেখউক্কা ভাই আইন, অউ উবাই রইছইন। ও ভাই, অউ দুইজন দেখাও না কেনে? অউ দুইজন উবাই রইছইন, ও ভাই ভিড় দেখিয়াউ তারা শেষ। তবে যাইবা। ভাই যাউক্কা গি ভাই, যাইবা, সিরিয়াল বালা আছে, পাইবা। পাইবা ভাই, যাইতা পারবা, পারবা, দোয়া করমুনে আপনার লাগি। তারা যে পাগল অইছে, আমরা পাগল নায় ভাই। সিলেটর মানুষ তো ভাই কিছু রইছে না আর ভাই। কেনে ভাই? ওই যে এটা লাইন ধরি খাওয়া। তো খাবারও লাইন গেছইন ভাই। খাবারে তো ঠিক আছে ভাই, আর তো রেস্টুরেন্ট নাই নি ভাই। মানে কাচ্চি ডাইন তো আর সব জায়গাত নাই, বা সিলেট নাই কওয়া যায়। নাই বলিয়া সিরিয়াল ধরা লাগে নি ভাই, ইনো না যেলা চাউল বাটে ভাই, চাউল ওলা ভাই খাওয়া লাগে নি। ভাই গেছে লাগে চাউল বাটা লাগান, ভাই গেছে কি? না ভাই, বাস্তব যেখান, খানি জীবনে খাইছো না নি ভাই। একটা তো সিলেটর মান সম্মান আছে, বিরিয়ানি নাই নি, হাজি বিরিয়ানি কত জিনিস আছে, এই যে অবস্থায় মানষে লাইন ধরি খাইরা, এটা তো একটা সিলেটর তো। বুঝছি ভাই, আপনার ব্যক্তিগত মতামত জানাইছেন, তারপরেও তারা হালাল ব্যবসা, আল্লাহ হালাল রাখুক, সঠিক পুঁজিতে তারা ব্যবসা রাখুক। তবে আমরা অবশ্যই serial combo discount আছইন 3 দিন, এর জন্য মানুষজন ডিসকাউন্টের সুবিধায় অনেক জায়গা তনে আইছইন, বিভিন্ন জায়গা তনে মানুষজন কিন্তু সিলেটে এসেছেন। তো প্রত্যেক আমরার সাথে থাকবা, কাচ্চি ডাইনো যাউক্কা ভাই, কাচ্চি ডাইনো যাউক্কা। প্রত্যেকে সাথে থাকবা। তানজিম হাসান সাকিব, ইনো কিতা চলের ভাই? আপনার নামে একজন সিলেটের ক্রিকেটার, কিন্তু জনপ্রিয় ক্রিকেটার সিলেট আছইন, তো আপনারে ধন্যবাদ আমরা জানাইয়ার। আপনে কিতা জানতা চাইরা বা ইনো কাচ্চি ডাইনর খানি চলের? প্রত্যেক সাথে থাকউক্কা, প্রত্যেক সাথে থাকউক্কা, আপনারা মূল্যবান মতামত অবশ্যই, অবশ্যই জানাইবা। আর কাচ্চি ডাইন যদি আপনারা খাইতা চাইন সিলেট, অবশ্যই হুমায়ুন রশিদ চত্বরর দ্বিতলাত আইবা, অর্থাৎ, ভাই, কতলাত? ও, দ্বিতীয় তলাত। বৃহৎ এই প্রতিষ্ঠান, অনেক বিশাল জায়গা নিয়ে তাদের এই প্রতিষ্ঠান, যেখানে কিন্তু একসাথে সম্ভবত 100-র উপরে মানুষ বসতে পারবে, এই সেবা তাদের এখানে রয়েছে। তবে একটা কথা বাস্তব, আমরা লাইভে থাকাকালীন সময়েও কিন্তু কিছু মানুষজন ভিতরে গেছইন গিয়া সিরিয়ালে উবাইতে উবাইতে, মানে তারা খাবারর সুযোগ পাইলিছইন। তবে যারা ভিতরে যাইরা, এরা কিছু সময় এক্সট্রা কাটাইলরা, ওই যে খাওয়ার পর ছবি তুলইন, সেলফি তুলইন, টিকটক করইন বা থুড়া সময় কাটাইন ভিডিও করিয়া, অউ একটু সময় যায় আর কি। তবে আশা করা যায়, আপনারা 2-4 দিন পরে যদি আইন বা ধীরে ধীরে যদি আইন, তাহলে এই সিরিয়াল থাকতো নায়, আপনারা আওয়ার পর নিরিবিলি পরিবেশে বইয়া কাচ্চি ডাইন খাইয়া যাইতা পারবা। আসলে আমরা বারবারও আপনারারে অ্যাড্রেস দিরাম, সিলেটের হুমায়ুন রশিদ চত্বর, ইগু সিটি কর্পোরেশনের ভিতরেও, হুমায়ুন রশিদ চত্বর, হোটেল আল প্লাজা, যে হোটেল আল প্লাজার বিপরীত সাইডে ইসলামী bank institute technology Sylhet একটা, এর বিপরীত সাইডে, এমনকি সিলেটের হুমায়ুন রশিদ চত্বরে যে বনফুল আছে, বনফুলের উপরেই কিন্তু কাচ্চি ডাইনর অবস্থান। কিতা ভাই? কিতা ভাই? ভাই, যাও না। ভাই, কিতা যাইতাম ভাই? আমরা যে একটা হুজুগে বাঙালি, আমরা টেকা দি খাইতাম ভাই। কিন্তু রইদর মাঝে উবাইয়া এখানে আমরা লাইন ধরি খাইতাম, আমার কাছে। খাবার তো বালা খাবার। বুঝছি তো বালা খাবার, তারপরে 2 দিন খাইলে বাদে কি এবার শান্তি শৃঙ্খলা ভাবে, কুল ডাউন অইয়া। ইখানে উড়া তাড়া কইরা, মাইরা দইরা, ইতা কথা কউক্কা চাই। কালকে তো দেখরাম ভাই, কয়েকদিন থাকি দেখরাম যে কাচ্চি ডাইন অবস্থা। আপনি কোন দিন যাইবা? ভাই, যাইমুনে যেদিন খবর রিজেকে থাকবো, ওদিনও যাইমু। কিন্তু ই উড়া তাড়া কইরা গিয়া খাইতাম যেন আসলে ই জনায়। আলহামদুলিল্লাহ। বুঝছেন নি? ভাই, রিজেকো থাকলে ভাই খাইবা। ভাই, কিতা বুঝো? ইনশাআল্লাহ, কেন সুন্দরও লাগে সিলেটের ভিতরে। আমরা ঢাকাত প্রথম আসলো, আইওএনএস তিনটা না চারটা শাখা, তিনটা না চারটা শাখা থাকা সত্ত্বেও সিলেট আমার প্রথম হয়েছে। প্রাইম সিলেট। আমরা খুব খুশি তো আসলে সিলেট, সিলেট, সিলেটে কি? ইংরেজিতে লেখলেও পাইলাম। সিলেটে। ভাই, আমার, চলো, ভাই, ভাই, ওবা আও না। আমরা তো সব মানুষরে কিন্তু সঠিকভাবেই দেখি, সমানভাবে দেখি, ভালোবাসি। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছইন? ভালা আছইন? আলহামদুলিল্লাহ, ভালা। কাচ্চি ডাইনর সিরিয়াল দেখরা যাইতা নি? জি ভাই, যাওয়ার খেয়াল আছিল। এখন তো আগে 30% ছাড় আছিল, আর বর্তমানে কুনু ছাড় নাই শুনরাম। যাইমু ইনশাআল্লাহ। এখন খাবার সুস্বাদু, আবার টেনশনও লাগে যদি কুত্তা উত্তা মিলে। আর তো টেনশন কররাম, বুঝছইন নি? সিরিয়াল কমলে যাইতা? সিরিয়াল কমলে যাওয়ার খেয়াল আছে। ভাই, কিতা ভাবিরে লইয়া যাইও একদিন? জি, ইনশাআল্লাহ, ইনশাআল্লাহ যাইমু। আলহামদুলিল্লাহ। ভাই, বাড়ি কোন জায়গা? বাড়ি ভাই ফেঞ্চুগঞ্জ। দেখছইন নি কাচ্চি ডাইন নেটো উঠো? জি, দেখছি, দেখছি, দেখছি। ফেসবুক ইনশাআল্লাহ দেখছি, আপনারা পাইছি ইনশাআল্লাহ। ওকে ভাই, ধন্যবাদ। দর্শক, আমরা অনেক মানুষর মতামত জানলাম। তো মানুষের ব্যক্তি মতামত যেমন আমরা আপনাদের কাছে তুলে ধরছি, তেমন মানুষের ব্যক্তি মতামত অবশ্যই আমরা জানি। ভাই, কাচ্চি ডাইনর সামনে যাও ভাই, কিতা অবস্থা? ভাই, কাচ্চি ডাইনো তো যাওয়ার ইচ্ছা আছিল প্রথম, কিন্তু এখন আর যাওয়ার ইচ্ছা নাই, কারণ সিলেটি অকলতে যা কররা, এরা আসলে আমরার সিলেটর ডিমান্ড কমাইরা, কারণ এরা মনে হয় 1 মাস থাকি টেকা জমাইছইন অউ অফারে খাওয়ার লাগি। কিন্তু আরো বালা বালা রেস্টুরেন্ট থাকা সত্ত্বেও তারা ইখানো আবার, আমি তো বাক্কা রিভিউ দেখছি যে তারার গুণগত মান এখন বর্তমানে অতটা বালা নায়। আগে বালা আছিল, ঠিক আছে, চিটাগাং ব্রাঞ্চ, এর বাদে ঢাকা ব্রাঞ্চর মোটামুটি বালা, কিন্তু ইনো যে অফার দেওয়া বাদে, 30% অফার দেওয়া বাদে গুণগত মান কিন্তু কমাইলিছে। আমি নিজে খাইছি, নিজে রিভিউ দিলাম। মানে কমাইছে মনে করেন? আমি মনে করি মানুষের ইনো পপুলেশন বেশি, ভিতরে মানুষের মানে congested area, plus অইলো লাইন ধরা লাগে, প্রচুর লাইন ধরা লাগে। তারা তো বুঝে যে এখন লাইন ধরি লিছে, তারা পপুলার অই গেছে অলরেডি। এখন যে কোনো রকম ভাবেও তারা একটা চলবো। তারা অফার যে 30% অফার, 30% অফার দিয়া মানুষের একটা হ্যারাসমেন্টও ফালাইছে। আর যেরা গেছে 30% দেখিয়া, আমি মনে করি তারা 1 মাস থাকি টেকা জমাইছে এক কাচ্চি খাওয়ার লাগি। অতটুকু আমার কওয়া আছে। ঠিক আছে, আসলে গুণগত মান যদি তারা কমাইলেন ভাই, আসলে তুফান যেমন সাজে তেমন আসে না, গুণগত মান কমাইলিলে কিন্তু ইলা চলতো না। তা আমরা তারার গেছে আপনার দাবি কিতা আছে, কাচ্চি ডাইনর গেছে? না, তারার গেছে আমার অকু দাবি, তারা অউ তারার মেইন রেটটা একটু কমাউক্কা, কারণ ইটা রিজনেবল প্রাইস নায়, একটু বেশি ওভার তারা রাখরা। ও কারণে এখন দেখো আজকে অফার শেষ, মানুষও মোটামুটি কমি গেছে। গতকালকে, আগের কালকে মানুষ বেশি আছিল অফারর লাগি, কিন্তু অফারর যে প্রাইস, ই প্রাইসে আমি গুণগত মান অ্যাকচুয়ালি মানে বালা পাইছি না আর কি, অতটুকু আমার কওয়া আছিল। যাই হোক, আমার পার্সপেক্টিভ অইলো, সিলেটি অকলর উচিত তারা একটু বুঝিয়া শুনিয়া মনে করউক্কা রেস্টুরেন্টো যাওয়া। আরো রেস্টুরেন্ট অকল আছে কাচ্চির, বালা বালা কাচ্চির দোকান অকল আছে টাউনর ভিতরে, অগুনতে গেলে আমি মনে করি বালা গুণগত মান, not quality, quantity, not quantity, quality অইলো মেইন, বুঝছইন নি? অটা অইলো আমার সিলেটি অকলর গেছে আর কি আমার কথা। প্রথম দিন মিছিল অইছে ভাই কাচ্চিটাইন লইয়া। মিছিল অইছে ইখান, ঠিক আছে, তো তারা প্রথম টিকটকো পপুলার করছইন, টিকটকো ফেসবুকো অ্যাড দিয়া পপুলার করছইন, মানুষে বুঝছে না। আর সিলেটি মানুষ অকলতে আর কি মনে করছইন এগু আসলেও ভালা অইবো। আপনে আরো মানুষ পাইবা তুকাইলে, আসলে কিন্তু গুণগত মান অতটুক বালা নায়, যতটুক আমরার আশা আছিল। ধন্যবাদ ভাই। তো তারপরেও আমরা কিন্তু তারার গেছে দাবি রইলো, তারা যেন গুণগত মান তৈরি করিয়া সঠিক কাচ্চিটাইন মানুষের কাছে তুলিয়া দেন। আর যারা আমরার সাথে আছইন, আপনারা অবশ্যই অনেকে ব্যক্তি মত দেন। সাইদুর রহমান ভাই, উজ্জ্বল হোসেন, কিতা ভাই, আবার কমেন্ট করবা প্লিজ। এক ভাইয়ে কইরা, সাদিকুর রহমান ভাইয়ে কইরা, তারার জ্বলের ভাই ব্যবসা প্রতিষ্ঠান দেখিয়া। আসলে ধন্যবাদ ভাই, আপনে কারে মেনশন করছইন বা কোনটার ব্যাপারে কইরা, জানি না, তবে প্রত্যেক ব্যবসা প্রতিষ্ঠানের লাগিন শুভকামনা। আসলে আপনে যদি যে কোনো ব্যবসা আপনার হালাল পুঁজি দ্বারা আল্লাহ তাআলার গেছে চাইয়া সঠিক পথে যদি চালাইন, অবশ্যই আপনার ব্যবসা কোনো সময় আটকিত না। এটা সেটা যে কোনো ধরনের ব্যবসা হোক, আপনি সঠিক জায়গায় যদি সঠিক পুঁজি লাগাতে পারেন, অবশ্যই আপনি সফলকাম হবেন, হবেনই। আর আমরা সবসময় সিলেট তনে আপনার কাছে বিভিন্ন বিষয় তুলিয়া ধরি। আসলে কাচ্চিটাইনের কারণে সিলেটে দেখা যাচ্ছে মানুষের খুব দীর্ঘ লাইন। তবে আশা করা যায়, আগামী 2-3 দিন বা সপ্তাহখানিক পরে এই দীর্ঘ লাইন কমে যাবে, আপনারা নিরিবিলি পরিবেশে আসার পর খাবার খাইতা পারবা। আর যদি সিরিয়ালটা কমে যায়, মানুষ যদি শান্তশিষ্টভাবে ঢুকে খাইতে পারে, তাহলে কিন্তু মানুষের কোনো অভিযোগ থাকতো না। কিছুটা অভিযোগ মানে লাইনো যে দাঁড়াইয়া থাকা, আর সিলেটিরা যে একটু আবেগপ্রবণ, আসলে আমরা আপ্যায়ন প্রিয়, স্বজন প্রিয় বা মানুষদের একটু বেশি ভালোবাসি। আর ফেসবুকও, ইউটিউবও, টিকটকও বিভিন্ন জায়গাত অ্যাড দেখার পরে, এই দেখউক্কা, ওখান যদি দেখায়, ওই দেখউক্কা, ভাইয়ারা কাচ্চিটাইন দেখি খাওয়ার পর অন্য যে ছবি তুলছইন, ফেসবুকও পোস্ট করবা যে কাচ্চিটাইন খাওয়ার পর সিলেটে। তো এরকম অনেকে অনেক রিভিউ দিরা, অনেকে বালা রিভিউ দিরা, খুব গুণ গাইরা কাচ্চিটাইনর, আবার অনেকে কিছুটা অভিযোগ কররা যারা কিছু কষ্ট পাইছইন। তবে সঠিক তথ্য যদি দেই আপনাদের, সিলেটের সিলেট সিটি কর্পোরেশনের ভিতরে হুমায়ুন রশিদ চত্বরে বনফুলের উপরে কাচ্চিটাইনর অবস্থান, যেখানে প্রতিনিয়ত উদ্বোধনের পর আজকে চতুর্থ দিন, 3 দিন 30% ডিসকাউন্ট ছিল, এখন ডিসকাউন্ট শেষ, তারপরে মানুষজন আছেন, মানুষজন তাদের রুচি এখানের খাবারগুলো গ্রহণ করছেন। আমরা সেটা দেখানোর চেষ্টা করি। জয়নাল আবেদীন, কিছু মানুষ আছে বোকার স্বর্গে বাস করে, কেনে ভাই কথা কইলা। কামাল চৌধুরী ভাই, ধন্যবাদ ভাই কামাল চৌধুরী ভাই। প্রত্যেকে কমেন্ট করউক্কা, প্রত্যেকে কমেন্ট করি আপনারা মূল্যবান মতামত আমরারে জানাই দিলাইতা। আমরার সিলেটের যে পূর্ব শাহিদগাঁ নজির কমপ্লেক্স, নজির কমপ্লেক্সর যে ভাই, আমরার মায়ার বড় ভাই শাহ আলম ভাই কমেন্ট করছেন। ধন্যবাদ ভাই, আপনে কমেন্ট আর একটু বুঝাইয়া করবা। আয়েশা আপায় কমেন্ট করছইন, আর প্রত্যেকে এক একটা কমেন্ট বুঝাইয়া করবা। আসলে কিছু কমেন্ট আছে আমরা পড়তাম পারি না, এর জন্য আমাদের দর্শক যারা আছে এরা তো কমেন্ট অবশ্যই পড়তে পারে। অবশ্যই পক্ষে বিপক্ষে আলোচনা সমালোচনা প্রত্যেক কাজের আছে। আবার যাও গো, চাচি যাও, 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 যাইরা, তারাও যাইরা। তো যারা আমরার সাথে আছইন, আমরা একটা মেসেজ দিলাম, অবশ্যই গুণগত মান ভালো থাকলে, এমনকি রুচিশীল খাবার হলে আপনারা অবশ্যই খাবেন। যারা কাচ্চিটাইন চিনেন, ভাই একটু আইন না, যারা কাচ্চিটাইন চিনেন অবশ্যই আপনারা এসে দেখে যাবেন। আর আশা করা যায় 2-4 দিন পরে সিরিয়াল কমবো, আপনারা শান্তশিষ্টভাবে নিরিবিলি পরিবেশে খাইয়া দিতে পারবা। ভাই যাইন না আপনে, আপনে যাইবা নি সামনে কাচ্চিটাইন খাওয়া? জি? বইতে, উবাইতে উবাইতে আইছি ভাই, এখন যে গরম লাগে, লাগি বারই আইছি, বাক্কা লম্বা লাইন জানি। একটু সামনে যাইন, সমস্যা না। প্রথম দিন তো ভাই, উদ্বোধনের দিন খুব সিরিয়াল আছিল ভাই। জি ভাই, খুব লম্বা সিরিয়াল আছিল। পয়লা দিন অইছি, 2 নম্বর দিন আইছি, খাইতা পারছি না। আজকু তো এমনি ডিসকাউন্ট শেষ। ডিসকাউন্ট শেষ নি? ডিসকাউন্ট তো 3 দিন আছিল, ডিসকাউন্ট তো শেষ। আজকু আইছি, তারপরও লাইন, অপেক্ষা করলাম। উপরে গেছলা নি? গেছি ভাই, উপরে গেছি, গিয়া বইতে বইতে আইছি প্রায় 1 ঘন্টা অইবো। পাইছো না? পাইছে না ভাই, যাইমু একটু পরে, একটু দেখি। কারে নিয়া আইছলা? আমি একলু আইছি ভাই। বন্ধু বান্ধব? বন্ধু বান্ধব তারা কয় না, লাইনো বইছে, বোরিং, তুমি খাইয়াও পরে, আমরা খাইমু পরে। আজকে খাইয়াও যাওয়া লাগবো না কিতা? ইনশাল্লাহ খাইয়াও যাইমু কাচ্চি। আমরা দর্শকরে কউক্কা, আমরা খাইয়াও আজকে যাইমু। আজকে খাইয়াও যাইমু কাচ্চি, আপনারা আইউক্কা, খাইবা। মায়ার ভাই, বাড়ি কোন জায়গা? বাড়ি ভাই নবীগঞ্জ, নবীগঞ্জ, ইনাতগঞ্জ, বাক্কা দূর থাকি আইছি। নবীগঞ্জ তনে আইছইন নি? জি, জি। কোন জায়গা তনে আইছইন? নবীগঞ্জে ইনাতগঞ্জ। ও, কাচ্চিটাইন খাওয়ার লাগি ও আইছইন? ভাই, কাচ্চি খাওয়ার লাগি আইছি। জি? কাচ্চি খাওয়ার লাগি আইছি। নবীগঞ্জ তনে? জি, জি। আজকে খাইয়াও যাইমু, না খাইয়া যাইতাম না, যত সময় পারি লেট অউক, খাইয়াউ যাইমু। আজকু ভাই খাইয়াউ যাইবা, কাচ্চি ডাইন না খাইয়া যাইতা না, নবীগঞ্জ তনে আইছইন ভাই, খাইয়াউ যাওয়া লাগবো। ভাই শুভকামনা, আপনে খাইয়া যাইবা। তবে যারা আমরার সাথে আছইন, আপনারাও যদি খাওয়াতে আইতা পারইন, তাই অনেকে কিন্তু কমেন্ট কররা, তারেক এন্টারপ্রাইজ কাচ্চি বিরিয়ানির দাম কত? কাচ্চি বিরিয়ানির দাম 350 থেকে 500 টাকার ভিতরে আছে। তবে বিভিন্ন ধরনের আইটেম এখানো আছে। আর কত টাকা ভাই ডিসকাউন্টর সময়, ডিসকাউন্ট আছিল মানে? 30% আছে। হ্যাঁ। ভাই, কিলা সর্বনিম্ন কিলা আর সর্বোচ্চ কিলা? সর্বনিম্ন 290। সর্বোচ্চ? সর্বোচ্চ ভাই দেখছি না। ভাই, এবারে সর্বনিম্ন 290 টাকা, যে ভাই আইছইন আজকে খাইয়াউ যাওয়া লাগবো। তবে প্রত্যেকে আমরার সাথে থাকবা, আপনারা মূল্যবান মতামত অবশ্যই অবশ্যই আমরারে জানাইবা। আর যারা খাইছইন কমেন্টো রিভিউ দিবা, যারা খাইছইন না কমেন্টো জানাইবা। আইরানি সিলেটর হুমায়ুন রশিদ চত্বরে ওইটার অবস্থান। আমরা দীর্ঘ সময় আমরা আপনারার লগে আছলাম। তানজি আক্তারে জানাইলিছইন 290 টাকা। ধন্যবাদ। প্রত্যেক আমরার লগে থাকবা। আলিনুর, আমরার ভাই আলিনুর ভাই কমেন্ট করছইন। না ভাই, ইলা কিচ্ছু নাই আসলে। জি ভাই, জি ভাই, জি ভাই। প্রত্যেক আমরার সাথে থাকবা। হামাদ জুবাইর ভাই, ধন্যবাদ ভাই। ভাই, যেরা খাইছইন না, আইউক্কা, আইউক্কা, কাচ্চি ডাইনো কিন্তু ভিড় জমি গেছে। সিলেটো ঝড় তুফান আরম্ভ অই গেছে, মানে মানুষ সিরিয়াল এমন বাটে আছে, যদি এরকম ভাবে চলে তাহলে সিলেটর মধ্যে একমাত্র প্রতিষ্ঠান থাকবো মানে খাবারের জগতে কাচ্চি ডাইন। যদি ই যেভাবে যে ধরনের ভিড় আছে, আজানের পর আমরা আবারও উপস্থাপনায় আইতাম চাইয়ার, দেখি আপনারা যদি থাকইন। জানে কর ফ্রান্স থাকি আইতা। সেলিম আকবর ভাই জানে কর ফ্রান্স থাকি আইতা। ধন্যবাদ ভাই। শাহ এমডি আহসান আহমেদ ভাই। আহসান ভাই, ভাই আপনারা প্রত্যেকে কমেন্ট করছইন। যেত ভাইয়াইন্তে কমেন্ট কররা ধন্যবাদ। আজান, দর্শক আজান অর, আমি চাই না আজানের পরে আবারও ফিরে আসি, বিদায় নিচ্ছি। যারা আমাদের সাথে ছিলেন, দেখছেন, দেখবেন, আপনাদের মূল্যবান মতামত অবশ্যই অবশ্যই জানাবেন। আমরা কিন্তু আপনাদের সাথে আমরা সব সময় সিলেট থেকে আছি। তানিয়া ইসলাম, মানে, ওই এই বেটারে খাইতেও অইবো কাচ্চি ডাইন। জি, জি, আপা, খাওয়াও লাগবো। শাহ তাসবির আলী, মাশাআল্লাহ, আমাদের বাংলাদেশে এরকম একটি কাচ্চি ব্রাঞ্চ খোলার জন্য সিলেটকে অভিনন্দন। ধন্যবাদ ভাই, যারা আমরার সাথে আছইন বিভিন্ন জায়গা তনে। আমরা আর দীর্ঘায়ু করিয়ার না লাইভরে, সবর দীর্ঘায়ু সুস্থতা নেক হায়াত কামনা করিয়ার। তবে যারা নতুন কমেন্ট করবা, কমেন্টগুলো একটু পড়ার চেষ্টা করমু। আজানের পর আবারও ফিরিয়া আইরাম আমার শাহেদ তালুকদার ভাইর অনুরোধে। আলিনুর ভাই কইরা নতুন কন্যা সবে দেখে, মানে ভাই, মানে কইনা বেটি আইলে সবে দেখতো চায়, ওটাও বুঝাইতা চাইরা। তানিয়া ইসলাম, জলদি জলদি দেশো আইন আপনারা, মানে যেরা যেরা খাইছইন না, তাইন কইরা যে বেজায় নক্কা, এটিএস তালহা জায়গার নাম, হুমায়ুন রশিদ চত্বর। আর প্রত্যেকে কমেন্ট করউক্কা, প্রত্যেকে কমেন্ট করউক্কা। এমডি জামিল, সংসদ নির্বাচন চলে না বা ইলা কুন্তা নাই। সে আপনারা দেখউক্কা আলিরাজ, ভাই, এরকম কিচ্ছু নাই। সিলেটের প্রতিষ্ঠান আমরা আপনারার সামনে তুলে ধরলাম, রুচিশীল খাবার, অবশ্যই আপনারা আইবা। কপিল কোন জায়গাত? হুমায়ুন রশিদ চত্বর সিলেটের। কামরুল হাসান কামিল। নয়া কইনা আইছইন গাইন, গাইন অইয়া। নয়া কইনা কাচ্চি ডাইন, মানে নয়া কইনা কাচ্চি ডাইন, মানে ভাই মনে হয় সম্ভবত এটার দ্বারা সারমর্ম ওটাও যে নয়া কইনা সবে দেখে, সবাই ভালা পায়। প্রাইম সিলেট আর সিলেটি চ্যানেল ভাই। যারা আমরার সাথে আছইন, প্রত্যেক সাথে থাকবা, আপনারা মূল্যবান মতামত অবশ্যই অবশ্যই আমরারে জানাইবা। গুলাম মোস্তফা ভাই, সিলেটের মানুষ কাচ্চি বিরিয়ানি তো নাম শুনছে, চোখে দেখে নাই তাই। আসলে অনেকের মতামত। শাহ তাসবির আলী, মাশাআল্লাহ ভাই, ওই জায়গাটা দীর্ঘ 13 বছর পরে আমি দেখছি লন্ডন থেকে। ধন্যবাদ, আপনে লন্ডন থেকে আমরার মাধ্যমে দেখছইন ভাই, লাইভটা এখনো শেয়ার করবা আশা করি। মোহাম্মদ আলী, এইমাত্র খাইছি, খুব মজা অইছে, ধন্যবাদ। আমার এক ভাইয়ে রিভিউ দিলাইছইন, ও মাত্র কাচ্চি ডাইন খাইয়া আইছইন, ভালা লাগে। আপনি কি ক্যামেরার সামনে আছেন নি ভাই? ভাই, আপনি যদি আশেপাশে থাকেন, আমরার সামনে আইতা পারেন। নাজিমুদ্দিন সিলেটের, ভাই, না, এরকম কিছু নয় ভাই, কারণ অইছে, সিলেটের প্রতিষ্ঠান, আর এই প্রতিষ্ঠান যদি তার নাম ধরে রাখতে পারে, মানুষকে সেবা দিতে পারে, সুবিধা দিতে পারে, তাহলে কিন্তু একমাত্র প্রতিষ্ঠান থাকবো সিলেটের মধ্যে, মানে খাবারের জগতে একমাত্র প্রতিষ্ঠান তারা থাকবো। রাজ্জাক রাজ, 40 আর সিন্নি না ভাই, ইলা কুন্তা নাই, ইলা কিছু নাই। কাচ্চি ডাইন একটা সুস্বাদু খাবার, আপনারা আইবা। হুজ্জাতুল ইসলাম ফারুক, শেষ পর্যন্ত টিকে থাকলেই হলো। জি ভাই, আমরা আশা করবো তারা সেবা দিয়া, তারা ব্যবসা যেন শেষ পর্যন্ত টিকে থাকে। সিরিয়াল কমছে, ওই দেখো নি একজন আমাইরা, আর সিরিয়াল কমছে, সিরিয়াল কমছে। প্রাইম সিলেটের পক্ষ থাকি ফ্রিতে খাওয়াইবো নি? না ভাই, ইলা কিছু নাই। আমরা কোনো তারার বিজ্ঞাপন দিরাম না, আমরা সঠিক তথ্য তুলিয়া ধররাম আমরা আমরার পক্ষ থেকে। আলিরাজ, নিজের পকেটের টেকা দিয়া লাইনে দাঁড়িয়ে খাওয়া, এটা হলো, হায় হায়, কি কইন ভাই। ভাই, টেকা দিয়া তো হকলতাউ খাওয়া লাগে, সব জিনিসউ টেকা দিয়া খাইবা, ইটা ঠিক আছে। তবে মানুষের বেশি পছন্দ করের বা অনেক, যেমন আমাদের ভাই বোন, ছোট ভাই বোন, এমনকি অনেকের ওয়াইফের ভাই, ওয়াইফের বোন, শালা শালিকা, আর অনেকে পিতা মাতার গেছে দাবি রাখরা যে আমি কাচ্চি ডাইন খাইতাম, কারণ টিকটকও দেখছইন, ইউটিউবও দেখছইন, ফেসবুকও দেখছইন, এর কারণে অনেকে কিন্তু পার্সেল নিরা। তো আপনারা অবশ্যই সিলেট আইলে পাইবা। সবরে আমরা ধন্যবাদ জানাইয়ার আমরা কিন্তু আপনারারে চেষ্টা করমু শেষ পর্যন্ত দেখাইতাম। প্রত্যেক আমরার সাথে থাকবা। সবাইকে ধন্যবাদ, সবার দীর্ঘায়ু সুস্থতা কামনা করে শেষ কমেন্ট পড়িলিমু। হেলাল আহমেদ খান, আইতাম নি, কত করি চলের ভাই? 290 সর্বনিম্ন। রুয়েল আহমেদ ভাই, কইরা রাক্ষসের আমি খাওয়া যাইব না ভাই, ইলা কিছু নাই। শফি সুমন, ধন্যবাদ ভাই। কবির হোসেন ভাই, যারা আমরার সাথে আছইন, কবির ভাই কইরা আমি খাইছি নি? না ভাই, আমি খাইছি না। আমি এর জন্য মানে সঠিক রিভিউ দিতাম পারি না। আপনারা খাইলে অবশ্যই কমেন্ট পরে হইলেও জানাইবা। আর আমরা শেষমেশ আপনারার সাথে আসলাম। অনেকে কিন্তু প্রাইভেট গাড়ি করিয়া আইছইন বিভিন্ন জায়গা তনে। তো সবরে ধন্যবাদ জানিয়ে সবার দীর্ঘায়ু সুস্থতা, নেক হায়াত কামনা করে এই মুহূর্তে বিদায় নিচ্ছি। ভালো থাকুন, সুস্থ থাকুন, অন্য কোনো লাইভে দেখা হবে। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আর পড়তে চাইলাম না ভাই, এমনিউ বেয়াদবি হয়ে গেছে। আসলে ধন্যবাদ নুমানরে, নুমানে বিদায় নিছইন। অনেকেই কিন্তু কমেন্ট করার, ধন্যবাদ জানাইলাম সকলরে, দেশ এবং প্রবাস থেকে যারা আমরা প্রাইম সিলেটের লগে আছইন। আসলে দীর্ঘ 3-4 দিন ধরি কাচ্চি ডাইনে খুব বেশি উপচে পড়া ভিড় এবং যেটাকে বলে চিটাগাং থেকে কাচ্চি ডাইন এসে সিলেটে ঝড় তুললো। সিলেটবাসীরা আসলে সত্যি খুব আগ্রহের সহিত এখানে আসছেন, খেয়ে যাচ্ছেন বন্ধু বান্ধব, আত্মীয় স্বজন এবং ফ্যামিলিকে নিয়ে। আলিরাজ, খুঁজিয়ে দেখেন ভাই, অনেকে কিন্তু কমেন্ট করছেন, ধন্যবাদ জানাচ্ছি সবাইরে যারা আমরার লগে আছেন। আমরা আসলে আপনারার কমেন্টর কারণে বা অনেকেই নক করছেন কাচ্চি ডাইনো আওয়ার লাগি, আমরা আইছি আপনারা সকলর অনুরোধে। দীর্ঘ সময় নুমানে মাতিছেন, নুমানরে ধন্যবাদ। এবং এই মুহূর্তে যারা আছেন এবং পরবর্তীতে যারা আমরার লগে লাইভে সংযুক্ত হইবা, সবার সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আমি শাহেদ তালুকদার আছলাম আপনারার লগে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।